สวัสดีเบิดสุผู้สุคนพี่น้อง มื้อนี้จันทพรก็ที่มาพะวออยู่เฮือนบ่าวตูนน้องบ้องพี่น้องเนาะ มากับบ่าวเจ็บสองคน แต่ว่าบ่าวเจ็บหั้นไปเวียกส่วนตัวพี่น้อง ก็เลยว่ามาจันทพรอยู่นี้เนาะ เว้าตั้งแต่หลายมื้อก่อนแหละ ว่าสิมาหาบ่าวตูนน้องบ้องเพิ่น มื้อนี้ได้มาหาแล้วเนาะ มาก่อเฮือน มาช่วยเวียกนั่นแหละพี่น้องเนาะ ผู้ใดอยากเบิ่งคลิปบ่าวจันทพรก่อก็ไปเบิ่งช่องบ่าวตูนได้พี่น้องเนาะ บ่าวจันเองก็บ่ได้ถ่ายพี่น้อง เพราะว่าคาเวียกช่วยเนาะ ช่วยก่อเฮือนนั่นแหละ ก็บ่เคยก่อดอก บ่เคยก่อแบบอิฐแบบนี้หั้นนะ ก็เคยก่อแบบอันนั้น ดินจี่พี่น้องเนาะ ดินน่ะ ก่อแบบดิน เคยก่ออยู่พี่น้องเอ้ย แต่ก็โดนแหละ ผ่านมาจักเท่าใดปีแล้ว บ่ได้จับปูน ล่าสุดก็เคยเทอยู่ทางบ้าน ประมาณ 2 เดือนก่อนพี่น้อง มาช่วยเพิ่นมื้อนี้พี่น้อง ตั้งใจหั้นแหละ ตั้งใจว่าสิมาหลายมื้อ ก็เลยว่ามื้อนี้บ่าวเจ็บมาส่งฮอดพี้ แล้วบ่าวเจ็บเพิ่นก็อัปเดตแหละคร่าวๆ พี่น้อง แต่ว่าจักหน่อยเพิ่นก็สิมาแหละ มาช่วยคือกันพี่น้อง เพราะว่าเพิ่นไปเวียก เมือเฮือนสิบอกพี่น้อง บ่ฮู้ว่าเวียกหยังเนาะ แล้วก็บ่ได้บอกเพิ่นว่าเวียกส่วนตัว ก่อเฮือน โอ้ สิแล้วเด้อพี่น้องเอ้ยเนาะ นี่ อันนี้ก็ประตูหน้าบ้าน จันทพรก่อฝาหลังเนาะ เบิ่งเดี๋ยวสิให้เบิ่งพี่น้อง สีมือผ่านอยู่บ่ เป็นจั่งใดก็กราบสวัสดีอีกเทื่อหนึ่งพี่น้องเนาะ ขอบใจทุกคนที่เข้ามาเบิ่ง ก็ติดตามจันทพรตลอดมาเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องจันทพรแบ่งเบาพี่น้องเนาะ สิพาเบิ่งบรรยากาศข้างในว่าเขาเฮ็ดหยัง ตอนนี้กำลังวางวงพี่น้อง บ้าน เอ้ย วงกบ นี่ประมาณนี้ทุกคน ส่วนสั้นนี่ สวัสดีแม่ปุ้ง ถ่ายคลิปด้วยกัน นี่แหละพี่น้อง มาเฮ็ดเมาะๆ แมะๆ อยู่นี่แหละ เมาะๆ แมะๆ นำน้องบ้อง บ่เป็นหยัง บ่เป็นหยัง สิแล้วแล้วเด้นี่ เมาะๆ แมะๆ กลางลาว เมาะๆ แมะๆ แบบใดบ่าวตูน แม่น เมาะๆ แมะๆ แบบอันนี้ก็กระเทิน อันนั้นก็กระเทิน คือแบบบ่ได้เฮ็ดหยังหั้นนะ เว้าง่ายๆ ซะ เออ เมาะๆ มาจอบมาซังคือจะว่าน่ะ ก็มาจอบหั้นแหละ มาเบิ่งเฮือนเบิ่งซานจ้ะ นี่ประมาณนี้ บ่าวตูนจั่งใดก็เห็นเฮือนงามแล้ว ทางในนี่ระดับแบบห้าดาวเลยเด้อเจ๊เด้อ ผู้ใดเข้ามาก็ว้าวเลย สิแล้วเลยนี่ งามได้ทรงเฮือนจังนะ นี่สิให้ ก่อบ่หลายดอก ก่อน้อยหนึ่ง สอง สาม สี่ มือ บ่เคยก่อนะ สิแล้ว แล้วจั่งใดก็ก่ออีก เทมื้อนี้ ก่อมื้อนี้ ด่วนด่วน อิฐก็แห้งเลย ปูน นี่ แข็ง อันนี้ปูนแดงคือกันบ่ ปูนแดงหรือปูนเขียว ปูนเขียวเนาะ ยังแห้งไวเซย ว่านี่บ่ มันเช้า แห้งไวเซย นี่มาเบิ่งโหมดเฮือนเพิ่น นี่ก็ห้องนอน จักหน่อยก็สิเทนี่ สำเร็จแล้วจักหน่อย อันนี้ก็ห้องได้นี่ ห้องนอนนี่น่าจะนี่ คือว่าใหญ่ดีเนาะ นี่ก็ห้องนอนนี่แหละ คันสิว่าห้องรับแขกกะ ตัวใดห้องรับแขก บ่เชิง ตัวอยากมานอนก็ได้ อยู่นี่เลย ห้องนี้ บ่แหละ จะมักบ่ห้องน้อย แต่ห้องนี้ห้องน้อย ห้องนอนห้องน้อย เคิ่งแล้วเนาะ เคิ่งกั้นพี้แหละ คันเคิ่ง นี่แหละ ก็ยังว่าอยู่ได้เคิ่ง แต่ว่าเบิ่ง เบิ่งแล้วเป็นจั่งใด เคิ่งก็ได้อยู่ แนวตีเป็นดาว มันไม่ใช่อันไหนที่ลังกาเลยนี่นะ งานคืนเลย มันใหญ่แท้กะ เคิ่งนี่แหละ มันเคิ่งนี่พอดี แต่ก็ส่ำนี่นี่ มันอยากน้อยแน่ พอดีส่ำเตียง น้อย เคิ่งนี่พอดีงาม คันส่ำนี่มันก็น้อยอีก นี่จะเอาเตียงแถมปุ๊บ คันว่าส่ำนี่ก็มีแต่บ่ได้เก็บเครื่องหยังแล้วในห้อง ส่ำนี่บ่ได้เก็บเครื่องอยู่ในห้อง แล้วคันเคิ่งส่ำนั้นบ่ได้เก็บเครื่องอยู่ในห้องนี่ มีตู้เครื่องตู้หยังเนาะ แว่นอิหยัง ตู้ครับ ตู้เครื่องอะไรเนี่ย เออ อยู่ปากเบิ่งนี่ อยู่เตียง ตู้ แม่น นี่แหละ นี่ก็โต๊ะแต่งหน้า แจ๋ว เออ งามเลย งามเลย เคิ่งหนึ่งแหละ งาม นี่ก็ใหญ่เติบแล้วเติบ ยังลูกคุณนี่แหละ ยังเฮิงไปแล้ว แล้ว อันนี้ห้ากับมื้อหนึ่งสองมื้อหนึ่งได้ส่ำนี้ เฉพาะก่อนี่งบนี่เหลืออยู่แต่ว่า เฉพาะก่อนี่ยังมีอยู่ เด้อ ก่อยังมี ยังก็โบกฉาบปูนบ่ ยังก็ฉาบ ฉาบ ยังอยู่ ฉาบ โบก บ่มี ก็เอาดีๆ อันนี้บ่มี เอาให้มันแล้วตัวก่อนี่แหละ แล้วก่อนี่ก่อน ให้เป็นเราแนวใหม่ ให้แล้วตัวนี้ก่อน เด้อๆๆ คักเด้อ เรียบกริบเลย ส่ำมืออาชีพเด้อเพื่อน มีแต่ช่างเนาะ อ้ายน้องเจ้าเนาะ บ่แม่นช่างเนาะ บ่แม่นสิเฮ็ดได้เบิด ได้ แบบเฮียนเอง เฮียนเองนะ คันแบบว่าไปเฮ็ดให้ผู้อื่นบ่ได้ ความหมายคือแบบหมู่จ้างน่ะไปเฮ็ด บ่กล้าไปเฮ็ด ไปเฮ็ด บ่ฮัดเนาะ บ่ฮัด แต่ว่าเฮ็ดให้แบบพี่น้องแนวนี้นะ ได้ เออ เด้อๆ ดีแล้ว ประหยัดงบ จ้างก็บ่ไหวเนาะ บ่ไหว แพงยุคนี้ซ้ำ เคยถามบ่ว่าเบิดนี่เท่าใดจ้าง เบิดนี่บ่ แม่น เฉพาะก่อหรือว่าโบกหรือว่าสำเร็จ เลย ก่อกับโบก มีทีมงานหนึ่งมาขอเฮ็ด 30 ล้าน ก่อกับโบก แม่น ก่อกับโบก 30 ล้าน มาขอเฮ็ด 30 ล้าน ว่าเฮาละคิดไปคิดมา โอ้ย จ้างคันจ้าง ก็สิให้เฮาเสียไปหั่นแหละ เงินน่ะนะ เสียนำจ้าง แม่น สมมุติว่าเฮาอยากซื้อแนวจำเป็นอีก เข้ามาในเฮือน พัดบ่มีแล้วบัดนี้ แม่น ก็เลยว่า ก่อเองซะ แต่ว่าโบกพุ้นแหละ จึงว่ากันใหม่ โอเค เพราะว่าสิถามไอ้น้อง ถ้าไอ้น้องว่ายอมเด้อ โบกนี่แบบบ่งามเด้อ ก็จำเป็นต้องได้หา ลองเบิ่ง ช่างมาโบกให้ ลองเบิ่ง ก่องามนี่โบกจะได้ก็งามเลยนะ งามอยู่ ก่อนี่ไอ้น้องคือพี่น้องเพิ่นว่า ก่อนี่สิก่อเอง โดย ความหมายคือก่อเองเนี่ย อาจจะผิดแน่ แต่ว่าก็แก้ได้ บัดโบก บัดฉาบหั้นแก้ได้ โดย แต่ว่าคันฉาบเนี่ย ฉาบเนี่ย สมมุติถ้าฉาบบ่งามแล้ว บ่มีแนวแก้แล้วบัดนี้ แม่น งามแล้วได้นี่ บ่มีหม่องผิดดอก โอ้ย หลาย ผิดหลาย อีหลี อีหลี ผิดก็ได้ผิด ผิดหลาย งามแล้ว งามแล้ว ขอแต่หนาเพียงนี่ โบกก็งามหมดเลย ถ้าโตมันลุกมันโน่นนี่แหละ เรียบร้อยเลย ของไทยก็โบกบ่งาม ถามมาเบิ่งบัดแล้วพุ้นแหละ คือสิสวยอยู่ดอก บัดแล้วพุ้นแหละ อีกโดนจะแล้วนี่ ปีนี้นี่แหละ โดน เกิน 2026 ดอก กำหนดแน่ อยากให้มันแล้ว ปี 2026 แม่น ปีนี้ ตามเดือน 9 เดือน 10 เพราะว่าหยัง เพราะว่าอ้ายอยู่เฮือนผู้หนึ่งแล้วก็อยากออกเฮือน แต่ว่าทางเฮานี่คือบ่าวจันน่าจะฮู้ดีอยู่ ที่ทางเฮาเพิ่นคือบ่ได้นะ คันออกเฮือนพร้อมกันอยู่ในเฮือนหลังเดียวหั่น อาจจะบ่ได้ ความหมายพร้อมกันคือปีเดียวเลย ออกได้ปีเดียวบ่ได้ บ่ได้ คันสิออกก็ออกปีละคน ปีละคน คือเฮาออกแต่เฮือนกกเฮือนเฒ่ากันนะ โดย ไอ้น้อง เฮาต้องออกปีละคน ปีละคน เออ อ้าย ออกพร้อมกันเลยก็บ่ได้ มันสิว่าจั่งใด๋เนาะ ถามว่าได้บ่ มันก็ได้ แต่ว่าเฮาจะใช้จ่ายหลาย ใช้จ่ายหลาย ต้องแก้ต้อง ใช้จ่ายหลาย ฮีตเรื่องคอง แก้นั่นแก้นี่ แต่ว่าคันออกปีละคนนี่คือแทบว่าบ่ได้ใช้จ่ายหยังหลาย โดย เฮ็ดตามฮีตเลยคือว่า แม่น แบบมีแต่ออกแต่เฮือนแล้วก็แบบครอบลาพ่อแม่แล้วก็มาอยู่นี่เลย โดย บ่ได้เสียหยัง แสดงว่าอ้ายอยู่เฮือนนี่สิออกปีหน้าบ่ แผนเพิ่นตั้งแต่จริงเพิ่นก็อยากเฮ็ดปีนี้ อยากเฮ็ดคือเฮานั่นแหละ อยากเฮ็ดแบบไปตามงบ โดย โดย เพิ่นก็อยากลงไปเฮ็ดแบบส่ำกระต๊อบกระแต๊บนั่นแหละ โดย แต่ว่าพอดีบ่าวตูนสร้างครอบครัวแล้วก็พอดีทางผู้ใหญ่เพิ่นได้ส่งเงินมาแล้วก็ให้สร้าง สร้างเฮือน เฮือนซี้นะ ก็โอเคเฮ็ดเลย โดย พอดีเพิ่นโจะ โดย ทางอ้ายเพิ่นโจะไว้ โจะก็ต้องมีแผนของปีหน้า เพราะฉะนั้นคันแผนอ้ายปีหน้า เฮาต้องแผนอะ เฮือนเฮาต้องแล้วปีนี้ โอเค เป็นจั่งใด๋ก็คะแนนว่าให้มันแล้วเทหรือว่า ให้มันแล้วตามที่ เพราะว่าเฮือนเนี่ยเฮาเฮ็ดหลายเทื่อบ่ได้นะ ให้มันแล้วบาดเดียวซะเนาะ ให้มันแล้วบาดเดียว สมมุติว่าเจ้าอยากได้แบบใดในหัวเจ้านะ เจ้าคิดแบบ โอเค เฮือนหลังนี้ เจ้าตั้งเพดาน เพดานครัว แบบว่าเจ้าสิเฮ็ดส่ำใดอะนะ โดย คือของบ่าวตูน บ่าวตูนคิดนี่ เฮือนหลังนี้เนี่ย มันแล้วสำหรับบ่าวตูนเด้อ มันแล้วเด้อ โดย เฉพาะในเฮือนนี่คือโบก แต่ว่ามี เพราะว่าเขาเฮ็ดได้แต่เทื่อเดียวนะ โดย บ่ได้เฮ็ดหลายเทื่อนะ เฮ็ดหลายเทื่อถามว่าได้บ่ก็ได้ แต่เฮาจะขึ้นเฮือนขึ้นซานหลายฮอบอีก โอ้ แก้เฮ็ดแก้ของหลายฮอบ แม่น อาจจะ มีอีก ใช้จ่ายหลายอีก เพราะฉะนั้นจึงอยากเฮ็ดแต่เทื่อเดียวแล้วก็จบเลย โดย คำว่าแล้วของบ่าวตูนเฮือนนี่คือแบบ โบก บ่โบกแล้ว แล้วก็ทาสี ทาสีแล้วก็ เพดาน เพดาน ตกแต่งเรียบร้อยเบิด ใส่ว่าคำว่าตกแต่งบ่ มาถึงคำว่าตกแต่งนะ คันตกแต่งก็ โอ้โห ตกแต่งในห้องบ่ ทรงบ่ โหมด มีโหมด มีทรงใด๋ บ่ คันคำว่าตกแต่งนะ ตกแต่งในห้อง คือตู้ซอกตู้โซ่บ่ สิอันนี้ตกแต่ง แบบเอาส่ำแบบ เอาส่ำมาตรฐานของมันน่ะนะ มาตรฐานของเฮือนก็คือมี สิเฮ็ดเรียบเลยบ่ เพดาน เพดานเพียงเลยบ่ เรียบเลยบ่ หรือว่า เอามันง่ายสุด เพดานง่ายสุด ง่ายสุด แม่น แบบง่ายสุด แล้วก็งบน้อยสุด เพียงเลย แม่น ถ้าถามว่าความงามส่ำใด แนวใดงามแบบ โอ้ แต่งแล้วเนาะ แบบเฮ็ดบอกเฮ็ดบัวเฮ็ดหยังนั่นแหละ งาม แต่ว่าเอาไว้อยากได้ แต่ว่าให้มันแล้วไวก็ ให้มันง่ายสุดเลย โดย กะซั่นก็งามคือกัน ส่ำแบบเรียบ จะได้งามก็เอาซื้อดอกไฟแต่งมา มีแต่ว่าเอาดอกไฟมาแต่งเอา แม่น เอาดอกไฟมาแต่งแล้วก็เอาขอบไฟใส่ก็งามคือกัน แม่น ตามว่าพี่น้องเอ้ย นี่แหละ อ้ายน้องเพิ่นก็สามัคคีกันดีพี่น้อง อันนี้นี่ช่วยกันติหรือจั่งใด ช่วยกันแต่ว่า โอ้ ช่วยกัน ช่วยกัน เนาะ อ้ายน้องมาช่วยเด้อพี่น้องเด้อ ใจน้องแล้วมาช่วย ถ้าบ่มีอ้ายน้อง บ่มีญาติพี่น้อง มันก็บ่ไปบ่มาเฮือน โดย ก็มันสิซักซ้า ทางพ่อแม่พี่น้อง แล้วก็ผู้ใหญ่ใจบุญผู้ที่เบิ่งหั้นนะ คือช่วงหลังๆ นี่แบบบ่ได้มีการเคลื่อนไหวเกี่ยวกับเฮือน โดย ก็เนื่องจากว่าพี่น้องหรือว่าอ้ายน้องคาเวียก เสียหญ้ากาแฟแหน่ ก็บ่ว่างเนาะ ปลูกกาแฟ ปลูกนา ดำนา ดำนา คือจั่งซี้ถามมาแล้ว แล้วบ่เวียกญาติพี่น้องยัง เพิ่นก็เห็นใจเฮาอีก สละเวลามา เพิ่นสละเวลามาทางนี้ อ๋อ คือเพิ่นเฮ็ดโตสำคัญของเพิ่นก่อนก็คือดำนาให้มันแล้ว โดย คันดำนาสายเดี๋ยวมันวิดกายหญ้าบ่นะ โดย คือหญ้าเนี่ยเสียยามใดก็ได้หญ้า โดย คันส่ำใดส่ำหนึ่งอะก็ปะไว้ก่อนได้ คือจั่งซี้ล่ะบ่าวตูน หญ้าเนี่ยยังอึกกระทึกอยู่สวนปลูกใหม่ แต่ว่าคือ คิดว่าปะได้ แต่ว่าคันถามว่ายังบ่ทันได้ปลูก แต่ปะได้บ่ มันบ่ได้ เพราะว่าอยากปลูกปีนี้เลย ต้องได้ปลูกแล้วก่อน แล้วจึงยาก แล้วจึงว่ากัน มา แม่น สานต่อเฮือน ทีละขั้นตอน แม่น มาเฮ็ดเฮือนปุ๊บ หมดงบอีหยังต่างๆ แล้วจึงไปสานต่อ เออ หญ้าหั่น โอเคพี่น้อง ทีละสเต็ปพี่น้องเอ้ย แม่น ทีละสเต็ป การวางแผนของบ่าวตูนก็ดี นี่แหละ เฮ็ดเฮือนก่อน จะได้ก็สิได้ลงปีนี้พี่น้อง แม่นๆๆ คือตามแผนอย่างนั้น ให้ได้ลงปีนี้ ประมาณนี้นะ สวนกาแฟก็สิได้ไปเบิ่งอีก ตอนมันงาม โอ้ บางเทื่อสิไปเบิ่งตอนเสียหญ้า ย่านตายเบิดบ่จัก บ่ตายดอก ย่านตายเบิดบ่จักเดือน เสียหญ้าแล้วก็ใส่ปุ๋ยเด้เนาะ เสียหญ้าแล้วก็ใส่ปุ๋ย โดย ปุ๋ยเอา สิเป็นเสี่ยกาแฟแล้วบัดนี้บ่าวตูน โอ้ย ว่าแล้วเสี่ย ตายเด้ เสี่ยกาแฟเด้ อันนี้เด้ของไผทางหลังนี่คือหลายแท้ ทางหลังนี่บ่ ของแม่บ่ ของอ้ายผู้นี่ อ้ายผู้มาเฮ็ดเฮือนนี่ โดย แต่ว่าอนาคตต่อไปก็สิว่าแบ่งนะ เพิ่นแบบว่าแบ่งเลย แบ่งให้น้องเฮา เพราะว่าดินรวมนะ ดินมูล อ๋อ พุ้นก็แม่นพุ้นบ่ โอ้ ไกลเติบพี่น้อง บ่ได้กว้างปานใดเลย ดินนี่คือดินน่ะ เอิ้นว่าพอเฮาตะกี้ถึงง่ายนะ ดินง่าย โดย เอาให้แต่ละครอบครัว เขาให้บ่ หรือว่าเฮามาจับจองเอาเอง ก็ให้ได้แน่ โอ้ ตาม โครงการหรือว่าทางรัฐบาลแบ่งให้ โอ้ ดิน ทดแทน แม่น ทดแทน ตะกี้บ่าวตูนยังอยู่บ้านเก่าอยู่ดอยตะกี้ โอ้ ดินหลาย โอ้ เพิ่นบ่อยู่นี่นี่บ่มี เอาแบบให้เขาเบิดบ่เลยนั่นน่ะ น้ำท่วมเบิดก็เด้อ เขื่อนนี่ เขื่อนไฟฟ้าเด้ โอ้ ใกล้เขื่อนนี่บ่บ้าน อยู่หน้าเขื่อนนั่นเลย หน้าเขื่อน เออ อยู่ เจ้าเห็นน้ำบ่ นั่นแหละ อยู่หม่องมีน้ำหั่นแหละ บ้านบ่าวตูนกับบ้านบ่าวเจ็บหม่องหั่นแหละ น้ำท่วมเบิด เบิดแล้ว เขาเฮ็ดเขื่อนพี่น้องเอ้ยเนาะ คันถามว่าได้บ่ผลกระทบจากการโยกย้าย ได้ แต่บ่หลาย บ่หลายส่ำที่เฮามีก่อนนั้นน่ะ แม่น บ่หลาย ดิน บ่หลาย เพิ่นให้แต่เพียงแต่มีซื่อๆนะ อันนี้บ่แม่นว่าโจมตีเพิ่น เนาะ แต่บ่คือพวกได้ช่วงนี้เด้ คือบ่าวนงยังบ่าหยัง เขาได้หลายครับ เอาง่ายๆซะ มันบ่มีมือที่สองมือที่สาม โดย คือได้โดยตรงเลย โดย คือบ่าวนงได้แต่บริษัทมาแล้วก็เอาเงินออกจากบริษัทคือบ่าวนงเลยนะ โดย คือได้จำนวนเต็ม โดย แต่อันนี้ก่อนสิฮอด อันนี้มันโจมตี แต่ว่าความจริง สิฮอดมือประชาชนน่ะนะ เออ สิว่าไงซะเนาะ โดย สิฮอดมือประชาชนมันต้องผ่านหลายมืออยู่แล้ว อ่ะ บ่เป็นหยัง เออ เรื่องเก่าพี่น้อง เรื่องเก่า ไป น้องบองไปใส่ละ เมือหากินอยาก ถ้ากินข้าวกินน้ำเด้อ ถ้าบ่เจ็บนี่แหละ เอ้ย จักหน่อยกินข้าวนำกันน่ะ เมือ บ่เจ็บว่าสิมาช่วยก่อนนี่ เอ้ย บ่ต้องไปเชื่อ มาพุ้นแหละ มืดๆพุ้นแหละ ค่ำๆ เฮานี่แหละสิบอกลาวช่วย มันแต่จังซั่นแหละ โดย โดย เดชเพิ่นเฮ็ดเวียกเฮ็ดงานฮะ โอเค สร้าง ตามนั้น สร้าง พี่น้อง ใหญ่ คือว่ารวดเร็ว มื้อซะ จักมื้อละเฮ็ดเฮือน มื้อที่สี่แล้วมื้อนี้ มื้อที่สี่ มื้อที่สี่ มันสิก่อบ่ได้โดน แม่น มันโดนมองที่แบบนี้นี่ ตัวนี้ โอ้ ใช้เวลาที่แบบ โดย สวย ก่อบ่ได้โดน ก่อจังซี่นี่ ก่อแต่ตอนแรกก็เห็นความคืบหน้าแล้ว แต่ว่าการตีแบบนี้ก็ยังส่ำเก่า คือยังมื้อเช้านี่แหละ บ่าวตูนบ่ได้อัปเดต บ่ได้ถ่าย คือยังมาสืบ มันยังมาสืบต่อตัวเก่าเนาะ ก็เลยบ่ได้ หมู่เฮ็ดเวียกเนาะ ถ่าย แม่น มันมีความคืบหน้า แต่ว่ามันมีความคืบหน้าแล้วก็ถ่ายให้พี่น้องได้เบิ่ง โดย นี่แหละพี่น้องเนาะ ตามนี้เลย สิแล้วแล้วแหละ บ่าวตูนเพิ่นสิอัปเดตตลอดอยู่เนาะ บ่าวตูนเนาะ ก็อัปเดตอย่างน้อยก็มื้อละคลิป มื้อละคลิป เบิ่ง โดย แม่น ถ้ามื้อใดแบบว่าเวียกมันไปไว โดย ก็จะได้ถ่ายจักสองคลิป ถ้าเวียกมันไปไว ถ้าเวียกมันฟืดมันช้านะ คือสิเฮาเฮ็ดหน้าเวียกมันฟืดมันช้านะ เราจะได้ถ่ายแต่คลิปเดียวให้เพิ่นเบิ่ง ตอนนี้ทางเพิ่นกำลังทำความสะอาดเนาะ เวลาโบกมันจังเรียบกริบเพิ่นว่า บ่อยากให้มีหินแม้แต่น้อยเลย เฮือนบ่าวตูนได้แบบนั้น งามคัก นี่พี่น้อง อันนี้บ่าวจัน กอบ่งาม กอให้เพิ่นน้อยหนึ่ง เนี่ยว่าสิกอขึ้น แม่น อันนี้สิกออยู่ สิให้บ่าวเจ็บน้ำมาก่อนนะ ถ้าบ่าวเจ็บก่อน จักหน่อยโทรหาบ่าวเจ็บก่อน บ่าวเจ็บกอบ่ แม่น เป็นหยัง โอ้ ปูนเฮาสิบ่กลางหมดแล้ว บ่ บ่กลาง รักษาไม่ใช่ เดี๋ยวสิกออีกเด้อ บ่สวย บ่สวย อ่ะ บ่าวตูนสิกอบ่ อ่ะ เบิ่ง ช่างในตำนาน สิเบิ่งบ่าวตูนอีกบัด อย่า อย่า คุณสู้มือก่อน เบิ่งเสีย โอ้ ขอบคุณ ขอบคุณหลาย ๆ บ่เป็นหยังครับ ครับ ขอบคุณครับ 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 เป็นบ้าจัดเลย ขอบคุณครับ ก่อนเดียวเนาะ ตัดซิกแซก นี่ ซิกแซก ก่อนเดียว ถ้ามันนั่น ถ้าสิติดเสาเลย สมมุติว่าเอาวงกบติดเสาเลย มันก็งาม ก็ต้องไปสำเร็จ โดย คักแล้ว นี่ ช่างเพิ่นเฮ็ดคักได้ ปาดคักแน่ ให้มันจับ พี่น้องเอ้ย เนาะ บ่ให้มันคุง่าย แกะเสร็จแล้วเลย สันเขียว เสร็จแล้ว เสร็จแล้ว นี่ ช่างเพิ่น โอ้ คักเว้ย ตูน มากันไหนเนาะ ถึงไปโปะมันดอกเหรอ คือจอมผู้ไทยเหรอ เซียนเลยประตู เราอยู่ในสายนี่ผู้ไทย มันตัดกันไหนเนาะ ตรงนี้เนาะ บ่ พอดีแหละ มาซอยกอผิด มาซอยถือกล้อง ถือกล้องได้อยู่ ได้เยี่ยม แจ๋ว โอเคบ่ ลุกละ ตีนเขา ปกติก็เคยอยู่บ่ ฮะ เคยกออยู่บ่ปกติ เคย เคยแต่บ่งาม กอห้องน้ำ โดย เอาไปซอยเรือเนี่ย กอเฮ็ดเองเนี่ยห้องน้ำ นับแต่ห้องน้ำเบิ่งเด้อ ห้องน้ำน้องสาลี น้องกระเดย โดย ห้องน้ำน้องลอย นี่เป็นงานเฮากอ กอเองเลย แต่บ่งาม เต็ม ที่ กับบ่าวหนุ่ม โอ้ ไปตอนนั้นกับบ่าวหนุ่มเนี่ย มันสิเว้านะ ทุกมื้อเลย ไป วิวมันสิได้ แต่บ่าวหนุ่ม โดย หมู่เบิ่งมาแต่บางคลิปหลักร้อย ไป บ่เคยท้อ บ่เคยจม ไปนำกัน สำนี้บ่กลับเฮือน สำนี้บ่าวหนุ่ม เออ เจ็บว่ะ ฮะ เจ็บที่แฮงเนาะ มันบอลเลย เจ็บ เจ็บแฮง นี่ เจ็บกูเนาะ เจ็บ จะฟังอะ เออ เจ็บแจ๋งบอลเลย เลยเตะ เออ ลงอีกครั้งหนึ่ง จะเบิ่งนั่นแล้วเอาลงอีกเบิ่งนั่น เอาขึ้นอีกเพื่อปูนเด้ เหลือ โอเค บ่าวจันมาสอนนี่ โอ้ย บ่สอนดอก เป็น มันยากนอน ก้อนเดียวบ่เป็นหยัง ตอกตัวนั้นลง บ่าวตูน คันอยากให้มันเพียง มันออกบ่ ฮะ ผิดแผนบ่าวจันมัน บ่แม่นหยังดอก บ่อยากเคาะหลาย เคาะหลายแล้วมันสิบ่ติด ไปเลย เคลื่อนแล้วนี่ เออ มันเคลื่อนแล้ว ตอนวางทำดีๆ เป๊ะให้งามครับ สวยแล้ว สวยแล้ว โบกเรียบๆ งามๆ อะไรวะ มาเร็ว เป็นไง โอเคบ่ บ่โอเคนะ งามแล้ว สวยแล้ว ลองเอาเสื้อออกเบิ่งบัดนี้ คือสิซื่อแล้ว เอาเสื้อออก จบบริบูรณ์ เอาเสื้อออกจบบริบูรณ์ อันนี้ อันนั้น อ้ายลาวยังบ่ได้ใส่เสื้อเด้อ มืออาชีพเนาะ